আমার মনের বেদনা বুঝাইলে কেহ বুঝে না, শুনাইলে কেহ শোনে না, শোনেন গো শাহে মদিনা, ইয়া নবী সালাম ইয়া রাসূল সালাম ইয়া হাবিব সালাম আলাইকা, সালামাতুল্লাহ। দেখিয়া নবীজির মুজেজা ঈমান আনিলেন বিবি খাদিজা, করিলেন জীবনের আপন, সপিলেন জীবন যৌবন। ইয়া নবী সালাম ইয়া রাসূল সালাম ইয়া হাবিব সালাম আলাইকা, সালামাতুল্লাহ। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه، لا حول ولا قوة إلا بالله. আমরার কাছে বিদেশ থাকি এই মুহূর্তে ফোন আইছে যে আরো 5000 টেকা আমরার বিদেশ থাকি লুমানে দিব, আপনারা সকলে দোয়া করতা। صلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وسلم. তো আমি একটা জিনিস বলছিলাম, আমরার যে প্যান্ডেল বর্তমানে যে একটা দিছইন মকবুল ভাইয়ে, আমরারে যে শাহজালাল সমাজ কল্যাণ পরিষদর পক্ষ থাকি দিতা আছলাম, পরে তাইন কইছইন যে আমার ডেকোরেটরর নাম শাহজালাল, তুমরারও শাহজালাল সমাজ কল্যাণ সংস্থা, আমি তুমরারে ইটা আল্লাহর হস্তে দিলাম, তাইনর লাগিও দোয়া করতা, তাইনর ব্যবসাত আল্লায় বরকত দিতা। ওকে। أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه، ولا حول ولا قوة إلا بالله العلي العظيم. كلمة طيبة، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، وقنا عذاب القبر، وقنا عذاب الحشر، وقنا عذاب الميزان، وقنا عذاب الپلصراط، وقنا عذاب يوم القيامة، إنك لا تخلف الميعاد. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. رب ارحمهما كما ربياني صغيرا. রব্বুল আলামিন, রাত্রি গভীর মওলা, জিন্দেগির সমস্ত গুনার উপরে শর্মিন্দা অইয়া, আয় আল্লাহ, তওবা ইস্তেগফার করিয়া, তুমার হাবিবর উপর মিলাদ শরীফ পাঠ করিয়া, আমরা গুনাহগারের দল তুমি মুনিবর শাহনশাহী দরওয়াজায় ভিখারির বেশে দুইটা হাত উঠাইলাম আল্লাহ। আয় আল্লাহ, আমরার এই মাহফিলটারে আউয়াল থাকি আখের পর্যন্ত কবুল আর মঞ্জুর ফরমাও। এই মাহফিলরে উসিলা বানাইয়া আমরার জিন্দেগির সমস্ত গুনাহ খাতারে মাফ ফরমাও। রব্বুল আলামিন, এই মাহফিলটারে কাল কিয়ামতর ময়দানো আমরার নাজাতর উসিলা বানাইয়া দিও। আয় আল্লাহ, আমরারে মাফ ফরমাও, খাস করি এই মজলিসর মধ্যে যারার মা বাবা দুনিয়াত নাই, আমরার মা বাবার অন্ধকার কবর অকলরে জান্নাতর বাগান বানাইয়া দাও। আমরার দাদা দাদি, নানা নানি, খেশ আকারিব, আত্মীয় স্বজন, পাড়া প্রতিবেশী যারা কবরবাসী, তারারে মাফ ফরমাও। এই গ্রামবাসী, মহল্লাবাসী, মহব্বতপুরের যত মুর্দেগান আছইন, কুল মুর্দেগানরে মাফ ফরমাও। রব্বুল আলামিন আল্লাহ, এই মাহফিল করতে যাইয়া যারা টেকা দিয়া, পয়সা দিয়া, শ্রম দিয়া, বুদ্ধি দিয়া, শক্তি দিয়া, মুখ দিয়া, হাত দিয়া, পা দিয়া সাহায্য সহযোগিতা করছইন, কবুল ও মঞ্জুর ফরমাও। আয় আল্লাহ, এই সমস্ত হাদিয়াটুকুন তুমার বান্দা অকলর কবরর মধ্যে নিয়া পৌঁছাইয়া দাও। আয় আল্লাহ, তামাম কবরবাসী অকলর কবররে রওদাতুম মির রিয়াদিল জান্নাহ বানাইয়া দাও। আয় আল্লাহ রব্বুল আলামিন, জানি না কুন দিন দুনিয়ার জমিন ছাড়িয়া কবরো যাওয়া লাগবো। কবরো যাওয়ার আগে কবরর সামান আমরারে দুনিয়াত জোগাড় করার তৌফিক দান করিয়া দিও। সোনার মক্কা, সোনার মদিনা না দেখাইয়া আমরারে কবরর ডাক দিও না। আয় আল্লাহ, আমরার হায়াতটা রমজানুল মুবারক পর্যন্ত বর্ধিত করিয়া দিও। রব্বুল আলামিন আল্লাহ, আমরারে কবুল ও মঞ্জুর ফরমাও, আমরার দোয়ারে কবুল ও মঞ্জুর ফরমাও। এই জামাতবাসীর পক্ষ থাকি অগণিত অসংখ্য দুরুদ আর সালামের হাদিয়া সোনার মদিনায় মায়ার নবীজির খেদমত মুবারকে এই মজলিসর সবার নাম ধরি ধরি নিয়া পৌঁছাইয়া দাও। সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিন, খোলাফায়ে রাশিদিন, সলফে সালিহিন, গাউস কুতুব ওলি আবদাল, তামাম মুমিন মুসলমান অকলর কবরো পৌঁছাইয়া দাও। رب ارحمهما كما ربياني صغيرا। আয় আল্লাহ, যেই সময় আজরাইল আমরার শিয়রে পাঠাইবায়, সকরাতর কঠিন নিদানর সময় আপনার হাবিবর নুরানি চেহারা আনোয়ার মুবারক আমরার সামনে দেখাই দেখাই আমরার জবানর মধ্যে সর্বশেষ বাণীটুকু জারি করি দিও, لا إله إلا الله محمد رسول الله. আমিন, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।